এগুলো ভাবি, এগুলো মামি। ভিডিও ললতা আছে, ভাবি একটু এদিকে, ইবা তো একেবারে জিতে গেই গই। আজিয়া তো ফাইলত উডির গই। বিসমিল্লাহির রহমানির রহিম। Music plus. বিয়ার দিন যেদিন দুলারে সাত-টাত দিয়েরে গোসল গরাইবো, ফজরত আগে দুই ডজন লামাই দিয়ে দে সাত ফইর ফানির লাই। হদিনের নাফাক অইবো অইলে হইতে ইতাম ন। হ ফইরের? সাত ফইরের ফানি দি গোসল ন গরাইলে ইতে যে ফাক অইতো ন। তোরে ইল্লা নাফাক অইবো অইতে হই দেবো না। ফইর হউয়া? সাত ফইরের ফানি। এডে বুড়া গেলে অইতো না, আবার ফানির লাই। ও ফরিষ্কার ফরিষ্কার জোয়ান জোয়ান যুবক যুবতী যা ফরিবো। কি তুলিবার লাই? এডে দুলাভাই দে এত্তুর লাম্বা কিরিচ এক্কান লইয়ে, আবার ফানি এগুন হাডিয়েরে লোয়া ফরিবো। এইসব। ফানি উনত হনো দোষ টোষ যদি থাকে, হাডি ছিঁড়িয়েরে ফানিয়েরে লোয়া ফরিবো। তুই এইল্লা নাফাক অইলে অইবো? তোরে যে সাত ফইরের ফানি দি গোসল গরা ফরে, তুই এতদিন ফইয্যন্ত কেনে নাফাক বই থাকলি? বিরক্তি লাগে না? আচ্ছা, এই যার, এইবে হন যার গই দিল এই বুদ্ধি ইবে? যে দিয়ে নিশ্চয়ই তেহাতলা দে হলাইত খাইছে, মানে ফাইখানা গরি ফুন্নু আছে। তুই তো অদ্দা, আঁই তো লুডাত্তুন উডিত ন ফারি, শরম লাগের, তোরা হনে খাই দিতুন ফানি ফানি। তুই তো যে ফানি তুলতে গিয়ে, এই ফরত ন ফাইলে, ফরত গিয়ে, এই ফরত ন ফাইলে, ফরত গিয়ে, এইল্লা গইনতে গইনতে আঁতলা তো হবো গইন্নি। সাত গইন্নি, ইতারা আনিয়েরে এক টিল্লা আনি ঢালি দুয়াইয়েরে ফরিষ্কার গরি, এ ফতা ইয়ান আঁতলা তো সারি তাই গিয়ে। তোরা কেনে খবর ফাইবে? কিন্তু আঁই এনে কথার কথা হই দি। তোরা দুখ গরি, ও দূর গিয়ে দে। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। এই সাত ফইরের ফানি, এগুন অইলদে হিন্দু অলর ফতা। ঠিক না? এগুন হনো জায়েজ? হনো জায়েজ নাই। এবেলে কেন গরন? বেডা বেডিরে মেহেদি, এদু অলদ দিয়েরে ডলি ডলি। উরে নিচে তলা এক্কান বাঁই ন লাগে। ও ফুতর ফুত আজিয়া সুযোগ ফাই দি। সম্পূর্ণ হারাম। সম্পূর্ণ হারাম। কেউ জায়েজ মনে গইল্লে আল্লাহ চ্যালেঞ্জ গরো। এগুন শয়তানি প্রথা ছাড়া আর কিছু নয়। সম্পূর্ণ হারাম। এগুন বেগ্গুন নাজায়েজ। এগুন বেগ্গুন বেধর্মী অলর ফতা। উন আঁরার মুসলমানর ঘরর মধ্যে গলে গিয়ে। গোটা পৃথিবী যদি সাত ফইরের ফানি তুলিবার লাই দুঁরা, দুলাত্তে ফুছার লই না ফজর নামাজ ফরি? গোটা পৃথিবী যদি এক ফাল্লাত দে, আর রসুলে হদ্দে ফজরর দুই রাকাত সুন্নত যদি এক ফাল্লাত দে, তোর দুই রাকাত সুন্নতগুলো ভারী থাকবে। হন সাত ফইরের ফানি তুলো দে? আরে বাপ রে বাপ! মেহেদি অনুষ্ঠান ইবা ন গইল্লে যেন বিয়া অইতো ন, হালা। বুলন না হনো? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। কে কি বেরে অর্ডার দি আনিও ভাই। আরে বাপ রে। ডজনে ডজনে। এগুলো ভাবি, এগুলো মামি। ভিডিও ললতা আছে, ভাবি একটু এদিকে, ইবা তো একেবারে জিতে গেই গই। আজিয়া তো ফাইলত উডির গই। উঠে তো ওই দে ভাবি একটু এদিকে, আরে বাপ রে বাপ। আজি আবু সুলতানর বউরে ফাইয়ে ভিডিও লাই। হনো বিরক্তি লান না? এগুন এই যে হাজ কারবারগুন চলের, জায়েজ মনে গরিত ফারিবা না? সে হসে সম্পূর্ণ হারাম। বিয়া গেই গই, বিয়া গেই গই, বিয়া গেই গই। হনো বিয়া নাই। বিয়া সলা অই গেই গই। আক্ত বিবাহত বিলাসিত অইয়ে, আক্ত ছুড়ি গেইয়ে। বিবাহত বিলাসিত অইয়ে, আক্ত ছুড়ি গেইয়ে গই। সোজা উত্তর। বিবাহত বিলাসিত অইয়ে, আক্ত কি অই গেইয়ে? কিয়া আঁরার আক্ত গরাই ফেলা দে বর্তমানে আগে। এই যে হন নি? মেহেদি অনুষ্ঠান অদে ফরে। তো বিয়া অইয়ে এবেলে ঘরত তুলি লই যাইবো দে নাইচে গানে। বউ লই যাদ্দে। তইলে যেত্তে আগে গিরে বাইন্দস, ইবা নাচা শুরু গরি এহন লই যর। ইবা নাইচে, গিরে ইবা কি গেই গই? ছুড়ি গেই গই। সোজা উত্তর। এবার দলিল। আল্লায় বুঝিবার তৌফিক দান গরক। আর এক্কানা বড় গরি হন।